ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันตะ มะยัง พุทธานุสสะตินะยัง กะโรมาเส อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ หันตะ มะยัง ธัมมานุสสะตินะยัง กะโรมาเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ หันตะ มะยัง สังฆานุสสะตินะยัง กะโรมาเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต้านสาธุชนตังหลาย ได้ไหว้พระยอคุณแห่งพระรัตนตรัยแล้ว วันนี้อาตมาภาพจะได้นำเอาเนื้อธรรม มรดกธรรม เกี่ยวกับมหาเถระเจ้าเตปะมาลัย ซึ่งได้เป๋นธรรมตี้ญาติโยมอาจจะได้รับฟังจากครูบาอาจ๋ารย์ในวัดในวา ในต๋ามงานตี้บ้านก็ดี จะได้นำเอามาเตสนา เพื่อหื้อได้เป๋นประโยชนะ และจะได้อู้เรื่องราวสาระในต๊ายแห่งธรรมเตสนา หลังจากตี้ได้เตสน์เตสนาจบไปแล้ว เพื่อหื้อเป๋นมังคละเป๋นมงคล ได้เข้าเฝ้าพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ก็ขอญาติโยมสาธุชนคนดีตังหลาย ได้สดับรับฟัง ณ โอกาสบัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุ นะมาหิ นิยัง พุทธาเสฏฐัง นะมิตวา พุทธากาตัสสะ สังฆัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักการะจะนะ ปัตตัง มะระยานะมะวัตถุ ปะระมัตถะวิจิตตัง อารัมภิสัง สัมมาเสติ สาธะโว ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวเคราะห์ขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัฏฐกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ โดยดังจักวิสัชนาไปภายหน้านี้เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรม ดวงบานงามประเสริฐ ก๋านบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ ต๋นทรงจตุปริสุทธาศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพระพุทธบาทสัพพัญญู นำเอากำสอนต๋นคู่โลกลา หื้อบังเกิดศรัทธาประสาทะแก่กล้าแก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีต๋นแก้วมหาเถรเจ้าต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัย ก็อาศัยเซิ่งบ้านอันนึ่ง จื้อว่ากัมโพชคาม อันอยู่ในเขตตัมปะนยวตีป อันเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกาทิวาสัง ยังมีวันนึ่ง สายมหาเถรเตปะมาลัย ต๋นองอาจเจ้าก็กล้ากาดไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันได้สังเกตไว้เมินนาน ปวิสิตั๋วเจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้น ในเมื่อพญายมราชนั้นแล้ว ยังต๋นแก้วเตปะมาลัยก็ผาสะไหลแจ้งจอดฉลาดดูรอดจุอัน ว่าภันเต พาข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้นจา เต ติปาคะโต มหาเถร เตปะมาลัยก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมพูทวีปเมืองคนมา มีกำผาถนามักใค่โผดฝูงมวลสัตว์ อันต้องตุ๊กข์โต้ษอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชก็ยกนิ้ววาดวันตาว่า ข้าแต่เจ้ากู ผู้มีบุญมากจบ ฉลาดดูรอด อันว่าจาวเมืองนอกจุมพู เขายังกระทำบุญมีมาก ฮู้ว่าเขากระทำบาปมีหลาย อัญจาเต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปาเอาต๋นตั๋วเข้ามาสู่ มาอยู่ห้องอบายก็ยังมีหลายเหลือล้น เขาก็ผาถนา ใค่ป๊นจากตุ๊กข์โต้ษ ใค่เสวยสุขโสดสำราญ โดยบุญสมปานแห่งพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นมหาเถรเตปะมาลัยต๋นทรงศีลใสสะอาด เจ้าก็ลีลาศไปดูยังฝูงหมู่สัตว์ตานรกอันต้องโต้ษมีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณี หม้อใหญ่โลหะกุมพีใจ๊ปอดี อุสุตานรกมีขอบเขต สังคตะนรกเปรตปูนกั๋ว ต๋ายแล้วกลับก๋ายตั๋วมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนเอาด้วยฟองไฟ บังเกิดหื้อไปเป๋นหลายเยื่อง โรรุวนรกเป๋นดังเครื่องกงจักร สันตนรกลักพาแผ้วรอด วิริยะนรกขอดสุดปาย เจ้าก็บ่ดูดายแต๊ไซร้ มีใจ๋มักใคร่โผดยังฝูงสัตว์นรก อันหื้อป๊นจากตกอบาย เจ้าก็กฎหมายสังเกตไว้ เว้นแต่โผดบ่ได้ เพราะเวรห้าประก๋านยังทรมาน กรรมวิบากเพราะอนันตริยกรรม หากเป๋นหนักจักเอารอไว้ ถ้าพระอริยเมตไตรจักลงมาถลัดผายโผด หื้อป๊นโต้ษเมื่อปายลุนแลนา ตี้นั้นมหาเถรเตปะมาลัยก็ปิ๊กขึ้นไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่า มหาราชต๋นฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายตุ๊กหมู่ถ้วนนากู้ยิ่งใจ๋ อันทรงตุ๊กข์ในอบายมีหลายมากล้น เขาบ่ได้ป๊น พวกกระทำเวรห้าประก๋าน จักยังรอพระต๋นบานบ่เศร้า คือพระอริยเมตไตรเจ้า อันจักลงมาโผดฝูงสัตว์แลนา ยมราชา พญายมราชก็ยกมือขาบวันตาว่า ข้าแต่เจ้าต๋นมีบุญมาก ต๋นคุณาโผดฝูงสัตว์โลก สาธุดีดี อนึ่ง ผู้ข้าขอสังกำ ขอเมตตานำไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งกระตำบุญ หื้อตานรักษาศีลภาวนาบาน อย่าหื้อขาด อย่าได้ประมาทละสา อย่าได้ปิ๊กป๊อกคืนมาตี้เก่า อย่าหื้อมาทะลงตกเล่าในอเวจี หื้อเขาหนีไกลหลีกเว้น หื้อป๊นจากตังเส้นเข้าสู่อบาย ขอนิมนต์พระบุญผายเป๋นเจ้า จุ่งได้ผายแผ่เอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาของต้าน อย่าเล่นจู้จากผัวเมียต๋น อย่าจู้ร้ายกำสนกำส่อ อย่าดื่มน้ำเหล้าล่อ อย่าเมา อย่ากวนเก๋าด่าจี้ตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าได้ม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุณี กระตำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋น หิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้า ก็จักได้เป๋นบุญไปแก่กล้า นำไปสู่จั๊นฟ้าและนิรพาน ขอนิมนต์ต้านเป๋นเจ้า จุ่งนำเอาความนี้ไปบอกแก่เจ้าฝูงอันอยู่เมืองนอกจุมปูรีบเต๊อะ เถโร อันว่ามหาเถรเตพมาลัยต๋นองอาจได้ยินกำพญายมราชราชา เจ้าก็เสด็จมาโดยลวงอากาศ มาเถิงอาวาสวิหารต๋น เถิงในวันลุนมารอดรุ่งเจ๊าจอดแจ้งมาเถิง เจ้าก็มาถือเอายังวีและบาตร นุ่งห่มผ้าย้อมฝาดคาดปริมณฑล แล้วก็เสด็จหนไปสู่บ้านโภชนากาม อันเป๋นตี้เกยเอาเข้าปิณฑบาตในอาวาสเกหาตี้นั้นแล้ว มนุสสา ว่าคนตังหลายในบ้านตี้นั้นเขาก็ป่าวตานตักเตือนกั๋นว่า ดูราญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าต้านก็เข้ามาเมตต๋า จุ่งปากั๋นหาสั่งมาใส่บาตรจุคนคน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตังตาน ญิงจายลูกหลานจาวบ้านเขาก็ออกปากตานนิมนต์ เขาก็ยอยงเอาเข้าใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกอง แล้วผู้จบทองฉลาดก็มาเว้นเข้าปิณฑบาต แล้วก็ปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแล อัฏฐะ ในกาละยามนั้น มหาเถรเจ้าต๋นองค์อาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะ อุปาสิกาเหย จุ่งปากั๋นดาฟัง ยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับฮู้ข่าวกำสั่งมหาแห่งฝูงสัตตาเปรตใหญ่อันอยู่ในนรก น้อยใหญ่บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากแดนเหลือแหล่ เขาก็ปากั๋นแผ่กำมหา ยังสัมปันธวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคน เขาก็เอากั๋น ปาเขาเอากั๋นเมตต๋าฝูงเปรตใหญ่ หื้อได้ใจ๋ใฝ่จมบาน จุ่งมีศรัทธา ตานฮักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำไปหายังฝูงสัตตาเปรตใหญ่ หื้อเขาได้รีบป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปแตบเตียมตันแตบใก้ ต๋นต้านไท้อินตา เศษ คือว่าพระเกศแก้วจุฬามณี สะหลีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแล ส่วนมหาเถรเตปะมาลัยเจ้า กันสั่งหื้อมนุษย์สากัณณาเจ้าจุมปูทวีปสันนั้นแล้ว ก็กล้ากาดแกล้ว ไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแล ตังแรกแต่นั้นไป ไปนา อันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู้ บ่จู้ร้ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตาน รักษาศีล เมตตาภาวนา ไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำอุทิศหมายตานไปหายังฝูงสัตตาหมู่เปรต หื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตา กิริยาอันกล่าวแก้ไขยังมหาเถรเตปะมาลัยจาตกะ ก็บังคมสมเร็จเสด็จ สาธุ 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 ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังพระธรรมเตสนา มาลัยโผดโลก อันเป๋นน้ำธรรมกำสอนในตางพระพุทธศาสนา โดยเฉพาะแผ่นดินล้านนาของเฮานี้ ก็จะนิยมได้ฟังเตสน์ฟังธรรม และบ่เต้าแต่นั้นก็ได้ถวายตานเป๋นกัมปีร์ใบลาน หรือว่าเป๋นธรรมตี้เปิ้นได้เอาเข้าโรงพิมพ์ เป๋นกระดาษแข็งสีน้ำต๋าล ผูกยาว เอาไว้เพื่อก๊ำจูโจตกะศาสนาของพระพุทธเจ้า และเป๋นตี้ศึกษาค้นคว้าของผู้สนใจ๋ในน้ำธรรมกำสอนในตางพระพุทธศาสนา บางต้านก็ได้ถวายตานในธรรมมาลัยโผดโลก เปื้อจะได้อุทิศส่วนบุญกุศลไปหื้อผู้ล่วงลับดับขันธ์ไปก็ดี และตานไว้หื้อเป๋นกุศล ไว้กับต๋นกับตั๋ว ไว้ก๊ำจูพระพุทธศาสนา แห่งพระสรีสัพพัญญูพระพุทธเจ้า ซึ่งเป๋นกำสอนในเนื้อหาสาระธรรมในมาลัยโผดโลก เรื่องในธรรมนั้นได้กล่าวไว้เป๋นธรรมตี้กล่าวเรื่องของมหาเถรเจ้าตี้จื้อว่าพระมาลัย ในจื้อธรรมมาลัยโผดโลก หรือกัมปีร์มาลัยโผดสัตว์นรก ตี้เปิ้นได้กล่าวเถิงพระมหาเถรเจ้าต๋นนี้ มีนามว่ามหาเถระเจ้าเตพพระมาลัย หรือว่าพระมาลัยเถระ ต้านได้ใจ๊อิทธิฤทธิ์เหาะไปเยือนนรกภูมิ คือเมืองนรก แล้วก็กลับมาบอกข่าวหื้อจาวโลกมนุษย์ ในเรื่องได้กล่าวว่าในอดีตกาล มีพระอรหันตาเจ้าเถระผู้ทรงอิทธิฤทธิ์ จื้อเตพพระมาลัย อาศัยอยู่หมู่บ้านจื้อว่ากัมโพชกาม ในเขตตัมปนายทวีป วันนึ่งต้านมีเมตต๋า อยากจะโผดสัตว์นรก ก็จึงได้เหาะเหินด้วยอิทธิฤทธิ์ ไปพบพญายมราชตี้เมืองนรก หรือว่า ณ นรกภูมิ พญายมราชถามต้านว่า ต้านมาจากไหน พระมาลัยเถรเจ้าก็ตอบว่า ต๋นนั้นมาจากจุมปูทวีป มีความปรารถนาจะมาโผดสัตว์นรก พญายมราชทราบความดังนั้นก็จึงได้ปาพระมาลัยไปท่องเตียวในเมืองนรกนั้นทั้งแปดแห่ง ซึ่งสัตว์นรกตังหลายตี้ได้ฮับตุ๊กขเวทนา นานานับประก๋าน สัตว์เหล่านี้มีเวรมีกรรมมาแต่อดีตชาติ แต่อาจโปรดหื้อป๊นกรรมวิบากได้พ่อง ตี้เว้นแต่ยังตี้โผดบ่ได้ ก็เพราะว่าได้กระตำอนันตริยกรรมตังห้าประก๋าน ตี้บ่สามารถจะโผดได้ จะต้องรอเถิงสมัยยุคแห่งพระศรีอริยเมตไตรยเจ้า ตี้ลงมาบังเกิด เสด็จมาโผดเต้านั้น จึงจะได้หมดกรรมหมดเวรตี้ได้กระตำอนันตริยกรรมตังห้าประก๋านนี้ จากนั้นพญายมราชก็ได้ฝากบอกหื้อเถิงไปยังสัตว์โลก ว่าจุ่งหื้อกั๋นได้ทำบุญหื้อตาน ฮักษาศีล อย่าได้เบียดเบียนฆ่าสัตว์ จะได้ลักทรัพย์สิ่งของ จะได้ประพฤติผิดในกาม อย่าได้กล่าวกำเท็จ กำจุ กำล่าย อย่าได้ดื่มสุราเมรัย อย่าได้กระตำร้ายสมณะพราหมณ์นักบวช ด่าจีตี๋พราหมณ์ ด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ อย่าได้ทำลายศาสนสถาน พระธาตุเจดีย์ ทำร้ายภิกขุณี กระตำหื้อพระพุทธเจ้า พระพุทธบาทห่อเลือด หื้อหมั่นจ๋ำเริญภาวนา จะได้ไปเกิดบนสวรรค์จั๊นฟ้า และเข้าสู่มหานิพพานในตี้สุด พระมาลัยได้ฮับกำแล้วก็จึ่งเหาะกลับคืนสู่โลกมนุษย์ในเวลาต่อมา เมื่อพระมาลัยมาเถิงโลกมนุษย์แล้ว รุ่งเจ๊าก็ได้ออกบิณฑบาต จาวบ้านตังหลายเมื่อหันมหาเถระเตพพระมาลัยได้ออกบิณฑบาต ต่างก็ปกเป่าเอิ้นเจิญจวนกั๋นมาทำบุญใส่บาตรเป๋นจ๋ำนวนมาก พระมาลัยเถระเจ้าก็ได้ถือโอกาสบอกข่าวสารบุญว่าต๋นนั้นได้ไป ท่องเตียวเมืองนรกมา ได้มีโอกาสไปปะไปปบไปหันความตุ๊กขเวทนา ตุ๊กข์ทรมานต่างๆ ของสัตว์นรก ซึ่งสัตว์ตังหลายเหล่านั้นได้ฝากมาบอกญาติปี้น้องในโลกแห่งห้องมนุษย์เมืองคน ว่าหื้อได้หมั่นทำบุญ หื้อตาน รักษาศีล เมตตาภาวนา อุทิศส่วนบุญไปหา เพื่อจะได้ป๊นจากตุ๊กขเวทนา จ๋นกว่าจะได้ไปเกิดในโลกแห่งนครสวรรค์ ในเมืองสวรรค์ เมื่อได้บอกข่าวแล้ว พระเถระเจ้าก็กลับเข้าไปสู่ในอาวาสต๋น ในส่วนจาวเมืองชมพูทวีปในนั้น ในตี้นั้นก็ได้ทราบข่าวกั๋นดังนั้น ก็ปากั๋นได้ตักเตื๋อนกั๋นทำบุญ หื้อได้ใส่บาตร ทำบุญตักบาตร รักษาศีล จ๋ำเริญเมตตาภาวนา พร้อมด้วยอุทิศส่วนบุญกุศล หยาดน้ำหมายตาน แผ่บุญไปหื้อสัตว์นรกจุวัน จะได้ขาด และก็มุ่งหวังหื้อสัตว์ตังหลายเหล่านั้นได้ป๊นจากอบายโดยเร็ว ด้วยมหาเถระเตพพระมาลัย เป๋นธรรมตี้ได้สอนหื้อคนตังหลายนั้นได้กั๋วเถิงก๋านตี้จะได้เข้าไปสู่นรกภูมิ ประกอบก็ด้วยความห่วงใยในญาติมิตรตี้ได้ต้องตุ๊กขเวทนา จาวบ้านล้านนาไทยเฮา คนเมืองเหนือ ล้านนาประเทศเฮานี้เป๋นส่วนใหญ่ ได้มีบทบาทในก๋านทำบุญ ได้สร้างได้กุศลตี้ได้ถวายพระธรรมเตสนา หรือว่ากัมภีร์ธรรมมาลัยโผดโลกนี้ เพื่อมุ่งหวังเป๋นพโยจนะ ได้ไปโปรดฝูงอันเป๋นสัตตานรก แนวตี้เป๋นญาติปี้น้องสัมพันธวงศาตังหลาย หื้อได้ป๊นจากความตุ๊กขเวทนา ความทรมานในห้องนรก เพราะฉะนั้นก็เป๋นส่วนนึ่งตี้เป๋นประเวณี ประเพณีตี้เฮาได้ฟังธรรม ถวายธรรมมาลัยโผดโลก เอาไว้ในก๊ำจูศาสนา และเอาไว้ตานยังเป๋นกุศลหื้อกับคนตี้ล่วงลับดับขันธ์ไปตวย ตี้พระมาลัยเถรเจ้าได้ลงไปนรกนั้น ต้านก็ได้นำเอามาบอกเป๋นข่าวสารหื้อกับจาวชมพูทวีปได้ทราบข่าวบุญกุศล ญาติโยม สัตว์นรกตี้เปิ้นได้ตะลงตุ๊กขเวทนานานาต่างๆ ถ้าหาก หมั่นกระตำบุญกุศลไป ก็จะได้ป๊นจากความตุ๊กขเวทนาในนรกภูมิ และตี้จะโผดบ่ได้นั้น ก็มีจ๋ำปวกตี้ได้กระตำกรรมหนัก พวกกระตำอนันตริยกรรมตังห้าประก๋าน ซึ่งเป๋นบาปเป๋นกรรมอันหนัก จะต้องรอจ๋นกว่าพระศรีอริยเมตไตรเจ้าจะได้มาบังเกิดขึ้น และก็จะได้ป๊นจากก๋านทรงตุ๊กขเวทนาอันนี้ อนันตริยกรรมตี้เป๋นกรรมหนัก ศรัทธาญาติโยม เป๋นกรรมหนักตี้สุดนั้นมีอยู่ห้าอย่าง อนันตริยกรรมตี้เป๋นกรรมหนักก็คือ นึ่ง ฆ่าป้อ สอง ฆ่าแม่ สาม ฆ่าพระอรหันต์ สี่ กระตำร้ายพระพุทธเจ้า จ๋นเถิงห่อพระโลหิต ต้านเรียกว่าโลหิตตุปบาท พระพุทธเจ้าบ่มีใผสามารถฆ่าได้ อย่างมากตี้สุดก็ได้แค่ได้ห่อเลือดตี๋น เต้ากับแมงวันอิ่ม กิ๋นแล้วก็อิ่มนึ่งเต้าอั้น ทำหื้อโลหิตตุปบาท อันนี้เป๋นข้อตี้สี่ กระตำร้ายพระพุทธเจ้า อันตี้ห้า กระตำหื้อได้สังฆะแตกแยก ได้แก่ยุยงหื้อหมู่สงฆ์ตังหลายได้แตกได้แยกกั๋น ผิดเถียงกั๋น บ่เข้ากั๋น แยกพรรคแยกพวกกั๋นไป กระตำหื้อเป๋นสังฆเภท เปิ้นว่า สงฆ์แตกแยก ก็อยู่ห้าประก๋าน ใผได้กระตำกรรมตังห้าอย่างนี้ ปิดสวรรค์ ปิดนิพพาน ก็คือต่อหื้อภายหลังกลับตั๋วกลับใจ๋ได้จาใด ทำความดีมากน้อยเปียงใดก็ต๋าม อย่างมากก็แค่ว่าตกนรกขุมตื้นหน่อย ตื้นขึ้นไปหน่อยนึ่ง แต่ก็บ่มีตางได้ไปสวรรค์ บ่มีตางไปนิพพานได้เด็ดขาดในจาติตี้ได้กระทำตังกรรมตังห้าประก๋านนี้ ต้องไปใจ๊กรรมในหม้อนรกก่อน อันยาวนานจ๋นจะได้ป๊นจากกรรมนรกนี้ จะได้กลับไปเกิดเป๋นคนเมื่อใดก็บ่ฮู้เตื้อ จ๋นตี้จะได้รอดป๊นจากกรรมวิบาก ในโอกาสตี้จะได้ป๊นจากบาปจากกรรมต่อไป ซึ่งอนันตริยกรรม อันเป๋นกรรมหนักตังห้านี้เป๋นครุกรรมฝ่ายอกุศล กรรมหนักตี้สุด อย่าได้ทำเด็ดขาด ในกำสอนในพระมาลัยเถรเจ้า ธรรมาลัยโผดโลกนี้อย่าได้เยียะได้ทำเป๋นเด็ดขาด อย่าได้กระทำเป๋นกรรมตี้หนักตี้สุด ถ้าบ่ได้กลับตั๋วกลับใจ๋แล้ว ก็ไปอเวจีมหานรกแน่นอน อเวจีมหานรกก็คือนรกขุมตี้แปด อยู่ในนั้นยาวนาน ตกมหานรกขุมตี้แปด อยู่กั๋นยาวนานนับบ่ถ้วน เรียกว่าใส่นึ่งแล้วก็สูญ มองไปจ๋นสุดสายต๋านั้นขนาดนั้น เปิ้นว่าอย่างอั้น นรกอเวจี ตี้ได้เข้าไปตกไปอยู่ ตี้ได้กระตำกรรมอนันตริยกรรมนี้ เพราะฉะนั้น เฮาอย่าได้ทำเป๋นเด็ดขาด ป้อแม่เป๋นผู้มีพระคุณสูงสุดกับเฮา เป๋นพระอรหันต์ เป๋นผู้มีพระคุณสูงยิ่ง ซึ่งพระพุทธเจ้าได้เตสนาสอนไว้ แค่ไปดูหมิ่นพระพุทธเจ้าก็ดี ยิ่งรูปเหมือนพระพุทธเจ้า รูปภาพ รูปปั้น ไปดูหมิ่นเหยียดหยาม แม้จะบ่หนักเหมือนกับทำหื้อแก่พระพุทธองค์โดยตรง แต่ก็เข้าข่ายอยู่ในก๋านหมิ่นประมาทในพระพุทธเจ้า และก็ตี้สำคัญยุยงหื้อพระสังฆเจ้าได้แตกได้แยก ก็หื้อควรหลีกเลี่ยงใน ยิ่งในยุคนี้ ลุยุคตี้เป๋นโซเชียลอินเทอร์เน็ต สื่อออนไลน์เป๋นมากเป๋นหลายเนี่ย ทำไปแล้วก็บ่มีใผฮู้ตั๋วว่าตั๋วเองได้ทำกับใผ หันใผว่าเป๋นพระรูปนั้นรูปนี้ เฮาก็ต๋ามแห่เข้าไป ไปว่าไปกล่าวกั๋น ก็จะหื้อแย่ไปตวย แล้วก็จะบ่หื้อเป๋นบังเกิดคุณงามความดีกับเฮาไป อาจจะเป๋นพิษเป๋นภัย ก็ควรพิจารณาหื้อดี หื้อมีสติปัญญา หื้อหมั่นพิจารณาในสิ่งตังหลายเหล่านี้ แล้วก็จะหื้อได้หลีกเลี่ยงกรรมตี้เป๋นอันหนักอันนี้ ญาติโยมหื้อได้สร้างบุญกุศล แล้วจีวิตก็เจริญรุ่งเรืองขึ้นไป ตึงจาตินี้แล้วก็จาติหน้า จะได้เข้าไปยังนรกภูมิ อันนี้เป๋นกำสอนตี้อาตมาภาพได้นำเอาสาระของมาลัยโผดโลก ซึ่งเป๋นเรื่องตี้พระมหาเถรเจ้าเตศน์พระมาลัย เป๋นธรรมเตสนาตี้ได้อุทิศส่วนกุศลหื้อได้ฟังได้ฮู้ เกี่ยวกับก๋านตี้เฮาต้านตังหลายควรประพฤติปฏิบัติต๋น หื้ออยู่ในศีลในธรรมอันดี ก็คือหื้อหมั่นหื้อตาน รักษาศีล เจริญเมตตาภาวนา แล้วก็ได้แผ่บุญกุศล อันนี้เป๋นสิ่งตี้หื้อได้ทำ ได้ประพฤติปฏิบัติ และตั๋วเฮาก็จะบ่ได้เข้าไปสู่ยังแห่งห้องนรกภูมิตวย และนอกจากนั้นก็ยังเป๋นตี้เมตตาผายโผดหื้อแก่สัตว์ตี้ได้ต้องตุ๊กข์โต้ษในห้องอบาย หื้อได้ป๊นจากบาปจากกรรมอันหนัก อันตี้ได้ทะลงตุ๊กขเวทนานี้ ก็ได้มีโอกาสได้นำเอามาปั๋นมายื่นหื้อกับปี้น้องศรัทธาตังหลาย ได้สดับฮับฟังไว้เป๋นความฮู้ เป๋นสาระธรรมกำสอน ในรายก๋านเสียงธรรมพระธรรมจาริก ในเมื่อค่ำยามเย็นในวันนี้ อาตมาภาพพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ผู้ช่วยเจ้าอาวาสวัดสลีโสดาพระอารามหลวง พระธรรมจาริก ได้มาแบ่งมาปั๋นหื้อเป๋นมงคลในชีวิตเมื่อค่ำยามเย็น และศรัทธาญาติโยมก็ได้มีโอกาสทำวัตรไหว้พระสวดมนต์หื้อเป๋นสิริมงคลในเมื่อค่ำยามเย็นวันนี้ ก็มาเถิงสุดท้ายรายก๋าน